హాయ్ గైస్, వెల్కమ్ టు లక్కీ ఫార్మ్స్. ఈరోజు మీరు చూస్తున్న పిల్లలు వచ్చేసరికి పెరు క్రాస్ పిల్లలు గైస్. ఇవి ఒరిజినల్ పెరు పుంజుకి పెరు క్రాస్ పెట్టెలుకి వచ్చిన అవుట్పుట్ గైస్. ఇది మా అన్న వంశీ గారు గైస్. ఇవి విజయవాడ నుండి పిల్లలు తెచ్చి వాటిని పెంచి వాటి ద్వారా తీయించిన అవుట్పుట్ గైస్. ఇది అవుట్పుట్ ఎలా ఉందో కామెంట్ చేయండి. అన్న లేని సమయంలో నేను వీటికి ఇలా ఫీడ్ ఇవ్వడము, మెడిసిన్స్ వేయడం జరుగుతుంది గాయస్. ఏదైనా ప్రాబ్లం ఉన్నాడు అప్పుడప్పుడు పోయి వస్తుంటాను గాయస్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ గాయస్. మా పెరు పుంజు ఎలా ఉందో, పెట్టలు, ఒరుగు పట్టాలు క్వాలిటీ ఎలా ఉన్నాయో కామెంట్ చేయండి గాయస్.